안녕하세요 여러분. 다시 오신 것을 환영합니다. 오늘은 로블록스 게임 99 Nights in the Forest에서 사용할 수 있는 최신 코드들을 모두 알려드릴게요. 무료 다이아몬드, 무료 아이템, 그리고 특별한 보상까지 받을 수 있답니다. 사용 방법은 아주 간단해요. 게임을 실행하고 다이아몬드 아이콘을 탭한 다음 코드로 스크롤해서 제가 보여드리는 대로 코드를 입력하세요. 제출 버튼을 누르면 다이아몬드가 바로 나타납니다. 하지만 잠깐 이 코드들 중 일부는 희귀하고 사용 기간이 한정되어 있어요. 그리고 마지막에는 거의 아무도 모르는 비밀 코드도 공개할 예정이니 끝까지 시청해주세요. 시작하기 전에 부탁 하나만 드릴게요. 좋아요와 구독 버튼을 누르고 댓글에 로블록스 닉네임을 남겨주세요. 운이 좋은 몇 분께 무료 다이아몬드를 드립니다. 자, 그럼 시작해볼까요? 대문자를 정확하게 입력해야 하고 띄어쓰기를 하지 마세요. 이 코드들은 지금 바로 사용할 수 있지만 언제든 만료될 수 있으니 서둘러 사용하세요. 성공하셨나요? 축하합니다. 무료 다이아몬드는 이미 계정에 지급되었습니다. 매주 새로운 코드를 올리니 알림을 켜두시면 놓치지 않고 받아보실 수 있어요. 끝입니다. 보상을 받으시고 숲속 99일 밤을 즐기세요. 다음 영상에서 만나요.